자, 녹화 시작하겠습니다. 대답 좀 해주세요. 혼자 하는 거로 보이면은 서글프잖아. 사람이 있을 때 얘기를 해야지. 덜 심심하지. 1번 그러니까. 얘기하시죠. 그러니까. 전혀 모르는 사람 두 분이 오셨네. 목소리 처음 들어보시는 겁니다. 이제 결코 조작하지 않습니다. 우리는 손님이 2명 있고 결코 한가한 가게가 아니고 바쁜 와중에 하는 커피 녹화. 자, 오늘은 우리 흔히 알고 있는 게이샤 커피에 대해서 정확하게 알려드리겠습니다. 뭐 이제 저도 이제 정보가 최근 들어서는 좀 미비한데 제가 아는 상식에서 아는 한까지 제가 얘기를 할게요. 최근에는 좀 더 세분화돼 가지고 좀 더 좀 복잡해졌는데 뭐 그게 이제 결국에는 그거는 조금 더 세분화되는 거는 그 상세하게 아는 정도지 크게 맥이 달라지는 건 없어요. 커피는 지금 여기 있는 에스메랄다 게이샤가 아니고 그냥 브라질 커피입니다. 왜냐하면 콩이 없기 때문에 껍질만 있습니다. 껍질만 있고 이제 우리 저 게이샤라는 얘기는 많이 들었잖아요. 게이샤는 저 파나마에서는 그 종자를 써서 하는 농장이 많아요. 제가 듣기로서는 한 100군데 이상 된다고 내가 얘기 들었는데 정확하게는 모르겠고. 그래서 이제 좀 한국에는 그 농장들 중에서 좀 큰 농장들을 걸 많이 들어와요. 카페 루이스, 돈페페 뭐 이런 그런 농장에서도 게이샤를 쓰고 있으니까 그래서 이제 그런 게이샤 또 아니면은 게이샤 종자니까 종자를 쓰는 데서는 다 게이샤라는 말을 붙일 수가 있어요. 그게 그런데 아셔야 될 게 이제 우리가 게이샤가 뭐 신의 얼굴을 보았네 뭐 이런 평가를 받았던 적 있잖아요. 1900 그 몇 년도고 2000 몇 년도인가 기억이 안 나네. 뭐 중요한 게 아니고 하여튼 그때 처음으로 게이샤라는 게 이름이 알리지가 됐던 거 상을 받아갖고 100점 만점에 100점 뭐 이런 거 그 농장이 에스메랄다 농장이에요. 파나마 에스메랄다 농장. 그래서 그 에스메랄다 농장이 우리 흔히 말하는 이제 우리 원조지 원조가 되는 거예요. 게이샤는 그 전부터는 뭐 과테말라니 또 다른 중남미 국가에서도 그 종자를 써서 많이 그 커피를 내놨는데 그 정도로 맛있지가 않아 가지고 요때 파나마에서 에스메랄다 농장에서 그걸 만들면서 상을 받은 거예요. 그래서 그러다 보니까 다른 나라에서도 뭐 우아이 게이샤 좋은갑다 이래가지고 다시 또 키워가지고 같이 묻어가는 거지. 다 그런 거잖아. 원래 유명해지고 나면 그 다음부터 다시 또 팔리게 되고 하는 거. 그래서 알아야 될 거는 에스메랄다 농장인지 물론 아까 말한 카페 루이스나 돈페페나 또 몇 가지 더 있는데 이제 기억이 안 나는데 하여튼 그런 농장에서도 커피가 맛있을 수도 있어요. 심지어 COE 커피에서도 게이샤 종자를 써갖고 어떤 농장에 그 이전에 온두라스키 그런 적이 있었는데 그게 에스메랄다보다 2배나 비쌌어요. 그래서 더 맛있을 수는 있는데 그냥 그 맛있고 안 맛있고를 떠나서 이 에스메랄다 농장에서 나온 커피가 원래 극찬을 받았던 그 콩이다 이렇게 해야 되는 거예요. 예를 들어서 카페 루이스에서 나온 콩을 가지고 그 신의 눈물을 보았다 하고 평가를 받았던 그런 마치 자기 농장에서 했던 것처럼 그렇게 표현을 한다고요. 오해는 누구 몫이라? 고객의 몫이라는 거지. 그래 사랑해요. 그러니까 심심하잖아 혼자 계속 얘기하니까 재밌어도 없고 얼쑤 이런 거 한번 얘기해줘야지. 얼쑤! 오케이 좋아요. 그래가지고 이게 이제 옛날에는 또 이게 이 카페 에스메랄다 농장에서 나오는 커피의 체계가 몇 가지가 또 나와요. 이제 자꾸 변화가 됐는데 자 이제 제일 간단한 거는 지금 여기 까만색 딱지 이 까만색 맞나? 내 눈에는 제가 정록 생명이라서
이 까만색으로 보이는데 하여튼 요런 녹색 진한 거, 이 까만색이가 안 봐봐. 니도 참 상태 안 좋지. 아 이게 참. 초록색, 그렇게 짙은 초록색 된 거, 딱지. 그 다음에 요 좀 자주색이가, 이거 무슨 색이고, 이거 무슨 색입니까? 예, 저기 다 상태가 안 좋은 사람들이라서 색을 잘 모르는 사람들밖에 없네. 그래. 자, 이 색으로 돼 있는 것들, 이거를 이제 한 3년 전부터는 프라이빗 컬렉션이라 불러요. 그래서 이런 여러 개 농장에서 얘들은 경매를 안 합니다. 안 하는 콩들인데 요런 데서 농장이 여러 개 있어요. 그 농장에서 나온 것들 다 섞은 거예요, 이게. 이런 농장은. 자, 이 각각의 농장이 한 8개 정도 되는데 그 농장에서 상품으로만 치는 게 이렇게 스페셜입니다. 이 스페셜이고 지금 요거는 리노라 돼 있잖아요. 이건 리노 농장 거. 리노 농장에서 좋은 것만 올려면은 스페셜이라는 이름으로 붙이고 가격이 약 2배 정도 더 올라갑니다. 이 얘들은 보통 가격이고, 요거 밑에 또 있습니다. 뭐 옛날에는 뭐 다른 이름도 있었는데 이제 게이샤, 그때 지금도 게이샤도 이것도 최근에 게이샤로 붙였는데 게이샤 없었는데 어쨌든 프라이빗 컬렉션 1500, 그 1500 밑으로 생산되는 것들. 지금은 또 달라졌는지 제가 최근에는 콩을 안 사서 제가 몰라요. 콩을 사야 되는데 어쨌든 뭐 지금 더 상세한 거는 또 다음에 한번 또 기회 되면은 얘들도 파나마 그 지역에서 이게 보케테 지방이에요. 보케테 지방 그 파나마 그 화산이 바루라 그러더라고. 바루 화산인데 그쪽 지역에서 이제 조금 북쪽 지방이고 거기에 에스메랄다 농장 있는 지역. 그게 이제 히라민요? 그러고 밑에가 까냐스 베르나스인가 베르데스인가. 정확한 게 거의 없습니다. 어쨌든 그런 히라미뇨 지역 그 북부 지방에 그게 본 농장이 있는 그 지역에 있는 게 그래도 또 가격이 좀 더 비싸. 그 내가 경매 단가를 쳐다보니까 그래서 그쪽이 좀 더 원래 맛있는 것 같다. 그래 생각하면 됩니다. 어쨌든 프라이빗 컬렉션이 경매 안 하고 자 이게 아까 말한 대로 경매할 것만 출연된 다음에 나머지들은 비경매가 아니고 이건 예약 판매예요. 전 세계 사람들한테 미리 얼마의 콩을 예약하는데 이게 많으면 많을수록 또 그 되는 게 서로 나눠주기 n분의 1을 하면 되니까. 자 이거는 그냥 예약한 대로 콩이 들어올 겁니다. 제가 전에 요거를 예약해서 뭐 한 20kg 들어온 적이 있어요. 무려 2년 동안 늦게 팔았어요. 안 팔려갖고 비싼 걸 갖다. 자 그렇게 해서 전혀 상관없는 브라질 커피를 한번 내려보겠습니다. 이제 뜸들이기를 할 때 전에도 한번 말씀드렸는가 모르겠는데 아니 얘기해도 된다니까. 적당한 소음이 들려야 돼. 너 혼자 얘기하는 거 있잖아요. 막 좀 자연스럽게 얘기 좀 해주세요. 자연스럽게 그렇지. 네 목소리 나야지 영혼이 그게 되지. 자, 저는 절대로 물을 이렇게 물방울이 안 떨어집니다. 이렇게 안 떨어지는 양대로만 부어요. 뭐 저 나름대로 그 방식이고 철학인데 뭐 제가 생각하는 방식이기도 하니까 어떤 데는 지금 최근에 세계 브루잉 챔피언이나 또 제가 유튜브나 다른 데 보면은 뜬물을 갖다가 그냥 막 다 이렇게 밑으로 바닥으로 막 줄줄 흘리더라고. 이 적시기만 잘하면 되니까 그러는데 뭐 나름대로 장단점이 있는 것 같아요. 근데 어쨌든 저는 물을 안 내립니다. 그러고 나서 1차 추출할 때도 저는 원이 그래 안 커요. 그거는 이제 나중에 저도 이제 생각했던 이유가 이제 그거는 상황 따라 다 달라요. 요렇게 1차 추출을 했을 때 중간에 물이 제일 많이 나오게 되면은 그때는 좀 더 크게 가고 근데 요렇게 물이 적당하게 작게 했을 때도 그 밑에 구멍에 세 군데에서 물이 골고루 잘 떨어지면은 굳이 제가 크게 안 해요. 적어도 이 하부에서는 알아서 잘 섞여서 돌아가고 있다고 생각이 드니까. 물론 이 영상을 보는 커피 전문가들 중에서는 저랑 생각이 다른 사람이 있을 겁니다. 전혀 상관없어요. 뭐 제가 맞다고 항상 얘기하는 건 아니고
내 생각이 그렇다는 거지. 뭐 저는 늘 주장하는 바가 그렇다 아닙니까? 뭐 커피는 뭐다? 그냥 맛있게 내리지면 뭐 되는 거지 뭐. 그 기본적인 어떤 룰만 지켜주고 나면은 그 기본적인 룰 중에서 하지 말아야 될 것들 그것만 몇 개 지키면 됩니다. 예를 들어서 이 종이 바깥으로 물 계속 붓는 사람들 있잖아. 아깝다고. 그러면 이게 물을 여기 부어보면 물이 여기 필터 바로 뚫고 나가서 싱거워져요. 그렇지. 그런 거 많은데. 그래서 기본적으로 커피를 처음 내리는 분들은 대개 그냥 중간 부분을 바깥으로 많이 나가지 말고 중간 부분만 부으면은 그렇게 심하게 실패하진 않는다. 자, 그리고 내가 필요한 커피 양만 확인하고 난 다음에는 여기 커피 물이 얼마나 담겼든 상관하지 말고 걷어내면 됩니다. 제가 2잔 분량 정도로 커피를 담았기 때문에 저는 또 요즘에는 여러 방식을 갖고 있는 게 뭐 커피 가루에 몇 배를 할 거냐 뭐 몇 배가 좋다 뭐 이런 게 있거든요. 근데 이제 그런 것들은 취향 따라 달라요. 그거는 뭐 꼭 몇 배가 좋다는 거는 어떻게 추출했냐에 따라서 결국에는 그게 뭐냐면은 이 추출 농도인데 그죠? 6배가 많은데 내가 추출할 때 농도를 묽게 내리는 습성을 갖고 있으면 6배 했을 때 룰이 6배 뭐에서 10배가 좋다 이러는데 안 맞을 수도 있잖아요. 그죠? 그래서 기본적으로 제일 쉽게 접근하는 방법은 한 10배 정도의 물을 추출해 가지고 그 다음에 내 입맛에 맞게 그렇게 저 변동해 가면서 조절해 가면서 커피 내리는 게 제일 좋습니다. 결국에는 내가 먹어야지 되니까 안 그러면 또 내가 하는 커피 방식에 따라서 그 다른 사람들이 맛있다고 느껴야 되니까 그 뭐 책에 있는 대로 이렇게 하는 거는 좀 웃기잖아. 그죠? 그래서 기본은 그걸 지켜내는 거죠. 뭐 뜬금없는 그런 커피 이런 거 만드는 것보다 기본만 알고 그 다음에는 내 입맛에 맞거나 또 내 추출하는 습성에 맞거나 이런 사람들 예를 들어서 아까 굉장히 크게 원을 돌려 가지고 연하게 내리는 사람들 있잖아요. 이렇게 내려지지. 그런 사람은 아까 말한 대로 몇 배 이런 규정대로 해면 자기는 아무리 그래도 연하게 떨어진단 말이지. 그죠? 그러면은 아주 그 높은 농도로 이렇게 내려야지 되는 거잖아요. 이게 물을 많이 안 썼고. 그래서 결국에는 어떤 기준을 정한 다음에 맛있게 자기가 내려지는 그 비율을 찾아 나가는 재미 그겁니다. 까맣고 브라질 내추럴이거든요. 그래서 고소하고 맛있을 것 같아요. 자, 오늘은 여기까지 할 겁니다. 자, 우리 마치는 말을 어떻게 한다 그랬지? 기억 안 나네. 마 여기까지. 아니다, 마 요까지네. 그죠? 이건 편집이 안 되니까 뭐 어쩌겠노. 마 요까지. 오케이, 땡큐. 고맙습니다. 이와 같은 박수를.